అందరికీ అందరూ సాయమనేరే యేసుక్రీస్తు పెద్దటే అందరూ వదనకి వచ్చినాం. అందరూ సాయమనేరు. మీరు మీ ఆరోగ్యం సాయమిందే. నిజంగా దేవుడు మనందరూ కాపాడరు. మీరు దేవుడికి అందరిని బట్టి వదనకి వచ్చినాం. నన్ను కూడా ఈ వెన్నెలేరు ప్రోగ్రాం ద్వారా మరొకసారి మమ్మ ఇలా మీ ఉన్నట్టు వాసి మరి దేవుని సృష్టించినాక దేవుడు మాకు సాయంత్రంతో అందరిని పేసి దేవుని వదనకి వచ్చినాం. ముందే మనం చిన్న పాట పాడి మనడు దేవుని వాక్యం మనకి ఆన్సర్. పాటల పుస్తకం నుంచి 29వ పాట మన పాడక్కడ పూర్వత నుంచి మందు నోటించారు పాట మనడు పాడక్కడ. పూర్వత నుంచి మందు నోండు పూయాయి చల్లిత దయా నిజం దేవుండు పూయాయి చల్లిత సిలికే ఆసి మీనుండు పూయాయి చల్లిత బిస్కెడికి మంతోండు నాను వాయవై బిస్కెడికి మంతోండు నాను వాయవై రేలా రేలా రే రేలా రే రేలా రే రేలా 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 రే రేలా రే రేలా రే రేలా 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 రే రేలా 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 రే రేలా मारते पूयाई चलिता ऐसे कहते कैंसस के पूयाई चलिता नाटे नोरु नमतोरु पूयाई चलिता तुड़के देवडी नमतोरु नानो वायावै तुड़के देवडी नमतोरु नानो वायावै रेला रेला रे रेला रे रेला रे रेला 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 रे रेला रे रेला रे रेला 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 रे रेला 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 रे रेला వెన్నెలరితో పిస్తో పూయాయి చల్లిత వెన్నెల దేవుడు యేసయ్యా పూయాయి చల్లిత ఈ కగనకిల్ మాసితో పూయాయి చల్లిత వెన్నెల బతుకు ఈ తొండు నాను వాయవై వెన్నెల బతుకు ఈ తొండు నాను వాయవై రేలా రేలా రే రేలా రే రేలా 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 రే రేలా రే రేలా రే రేలా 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 రే రేలా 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 రే రేలా. వందనాకు మరోసారి మేము వందనకి వచ్చినాం. మన వాక్యం క్యాన్స్ కడ యోవను కుశల కబరించి మన వాక్యం మన క్యాన్సనాడ నేను కూడా మన యోవలు కుశల కబరించి మన వాక్యం క్యాన్స్ కడ అత్త శనివారం మాడు సమరయ నాటుడి గురించి మాట క్యాన్స్తాడా. మరి సమరయ ముందర నాటే ఆ నాటుడి తర్వాత ఆ నాటుడు అందరూ మన బేల రచన పొందుతారు. ఎందుకంటే మన నాడు మన ఊడక్కడ సమరయ నాటుడి వాళ్ళకే ఆ నాటు మందులు అందరూ మరి వేల రచన పొందుతారు మా నాడు ఊడకడ. నన్ను చదువుతాను. మరి బైబిల్ మతుకు మీరు కూడా ఊడాటి, మీ బైబిల్ మీరు ఊడాటి. నన్ను చదువుతాను. యోవను కుశల కబురు 4వ అధ్యాయము 27 నుంచి 42 వరకు. యోవను కుశల కబురు 4వ అధ్యాయము 27 వచనం నుంచి 42 వరకు నేను చదువుతాను. ఆ సమయతే ఓ శిశురుకు నాటి నుంచి వాసి ఓండు ఒక నాటుడి తోటే తిరియందాన్ని ఊడి ఆశ్చర్యపరుతు గోని బాత కావాలే ఇంచి బారి దానితో తిరియని నుంచి బేనో కూడా ఓనిని తలిపిల్లు అస్కే ఆ నాటుడి దాని కుండతిని విడిచివాటి నాటెంకి అంచి జనకిని ఊడి నన్న తుంక్తవంత ఒక మనసుండు నాకు తెలియకెత్తో వాసి ఓరిని ఊడాటి ఓండు ఒకవేళ కిరిస్తాసి మందొచ్చు ఇంజరికి ఎత్తే అస్కే ఒక నాటి నుంచి దెమ్మిరి ఓనగా వత్తు ఇలా మన్నంగా ఒక శిశువుకు వారిని ఊడి బోధకుండా దోడ తిన్ను ఇంజోరే బతునాడరు మొత్తం దానికి ఓండు నన్ను తినడానికి మీకు తెలియో దోడ ఒకటి నాకు మిందే ఇంజోరే వరకెత్తు అస్కే ఓని శిశువుకు బేనుండన్న ఓనికి దోడ తీసి తత్తొండ బోనో ఇంజోరే ఒరంకొరో తిరగకుట్టో అస్కి యేసు ఊరిని ఊడి నాని రోత్తోని ఇష్ట తిని తుంగి
ఓడు నాకిత్త పని దీన్ని పూర్తిగా నెరవేర్చడం నా దూడ ఆశమిందే. విత్తన వీతి 4 నెలలకు అత్తపయ కోత కొయ్తాడు ఇంజి మీరు కెచ్చనీరు కదా ఇద్దో నన్న మీకు కెచ్చనాను కొయ్యడానికి ఇంజే పొలాతే పంట పండి మిన ఇంజి పారగాతం మూడాటి పంట తిని కొయ్యనోడు ఓని కుసిలు తిని ఎంచి పంట తిని బెస్కెట్కి మందని బతికిన శాంక బెస్కెట్కి పంట తిని కొయ్యనోడు ఓని కుసిలు తిని ఎంచి పంట తిని బెస్కెట్కి మందని బతికిన శాంక తాయిస్తావు. ఇలా విత్తన వీతనోండు పంట కొయ్యనోండు ఇరువురు కలి కుసిల్దమంతారు. ఇలా ఓరో విత్తందాన్ని ఇంకో రెండు కొయ్యతో ఇందనే మాట నిజం ఇంజి తెలియతే మీరు విత్తులో దాన్ని కొయ్యడానికి నన్ను మేమిని రోచనాను వేరే వారు కష్టపరిచి పని తుంకుతారు గోని మీరు పోనో ఊరి కష్టాకిని ఫలితం అనుభవిస్తే నీరు ఇంజరికి ఎత్తాం నన్ను ఇంజడి దాకా తుంకుతావంతా నాకు తెలియక ఎత్తావు ఇంజి ఆ నాటోడికి ఎత్త మాట పేసి చాలా మంది సమరీర్కు ఓని పూర్వ నమ్మకం తాస్తూ కాబట్టి ఓరు ఓనగా వాసి ఊరి నాటి మందవాళ్ళు ఏం జరే కోరుకుంటారు అస్కే ఓండు 2 రోజుకు ఆగ ఆంక్తో ఆగ ఓని బోధకేస్తా దీవ మంది ఓనిని నమ్ముకుంటారు. అస్కే ఓరు ఆ నాటుడిని ఊడి నిమ్మకెత్త మాటని పేసి అయ్యగోని మమ్మ ఓని మాటకేంజి నిజంగా ఓని లోకతిని కాపాడినోడు ఇంజి నమ్మనం ఇంజరే కెత్తూరు. ఇక మా డూడ్కు ಸಮರಯ ನಾಟೋಡಿ ಆಗ ಯೇಸು ಕ್ರಿಸ್ತು ತಿರುವರು ಮತ್ತೆ ಮಾಡು 10 ಶನಿವಾರ ಮಾಡಿ ಓಡ್ತಾಡ దేవుడు ಆಗ మరి ಸಮರಯ ನಾಟೆ ಆ ಗಾಂಗಿ ನುಯ್ದ ಕುದಿ ಮತ್ತು ಈರೊಂಡವಲು ಇಂಚಾరు ಅಸ್ಕಾಗ ಸಮರಯ ನಾಟೋಡು ಒತ್ತಪಯ ಸಮರಯ నాటుడికి దేవుడు యేసు క్రీస్తుకి ఎత్తో నన్న మరి బెస్కెట్కి మందని బతుకున్నాను ఈతను ఆ ఎత్తే నన్ను ఈతని కెత్తావు అనమాట. ఆ సమరయ నాటు కూడా ఆ ఎత్తి నాకు ఈ ముంజ తాగుతారు అనమాట. అద్దు ಮಾಡಿ ಓಡ್ತಾರ ನಾನು ಮಾಡಿಗೆ ఊడ్కు మరి సమరయ నాటుడు నింత ఆ నాటును రచన పొందటం మనం ఊడతాడు. మరి మొదటిగా మన బాధ ఊడతారు ఎత్తుకు ఇక 27 వచ్చిన మన ఊడ్కు ఆ సమయత ఉన్న శిశువుకు నాటి నుంచి వాసి ఉండవరో నాటుడితో తిరిగిన దాన్ని ఊడి ఆశ్చర్యపడతారు. శిశువుకు మరి నాటే గంజి మొత్తారు దోడ బతత్తనకి ఓరు మళ్ళీ వాతావరణానికి ఓరు మరి యేసు క్రీస్తు నాటుడితో తిరిగారు మొత్తం ఓరు ఊడి ఆశ్చర్యపడతారు. అంటే యేసు ప్రభు మరి నాటుతో తిరిగినో ఓరో సమరయ నాటుడితో తిరిగారు మీనో అని ఆశ్చర్యపడతారు. బారిత్కు మరి ఈదురుకు మరి సమరయతోటే పొత్తు మన్ను వాళ్ళకే మరి నాటోడితోనే అసలు తిరిగారు సరిగా బయదే అందరు మొన్నే ఈదురుకు సరి తిరిగారు నాటోడితో బేనతో తిరిగారు సరిగా. కానీ ఇక యేసు క్రీస్తు ఒక నాటోడితో తిరిగారు మీనో అది కూడా ఒక సమరయ నాటోడితో తిరిగారు మీనో అందుకని వారందరూ కూడా ఆశ్చర్యపడతారు. కొన్ని బాగా తిరిగిలేరు కానీ బాగా తలిపిల్లేరు. ఆ నాటోడి జీవితం మనకు తెలుసు. అయ్యో ఆ నాడు జీవితం మనం ఓడతాడు 4వ అధ్యాయం 16 నుంచి 18 వచ్చింది అంతే. నిజంగా అసలు ఆ నాటోడి జీవితం మూడుకు ఒక 5 పెళ్ళాడి మత్తే తర్వాత ఇంకోర మత్తు అలా చాలా అసలు పాప బతుకుర మత్తు చాలా మందికి చాలా దూరంగా మత్తు ఆ నాటినోరు కూడా చాలా దూరంగా మత్తు. అదే కనుక ఈదురికి నాటుకు మాత్రం ఈదురికి బాతుకుతారు ఎత్తుకు ఆ నాటుడినోరు మరి అవికీతరు కూడా అలా మత్తు. కానీ ఈ నాటుడు అలా జీవిస్తారు మత్తస్ కూడా యేసు క్రీస్తు ఆ గంజి ఆ నాటును తిరిగిసి మరి కుశలి కబురికి ఎత్తాం ఏం ఈ నాటుడు బాతకెచ్చండి 28 వచ్చిన ఓడుకు అస్క ఆ నాటుడి దాని కుండతిని విడిసి వాటి నాటంకి అంజి జనాకిని ఉడి ನನ್ನ ತುಂಬ್ತವಂತ ಅವರ ಮನಸ್ಸು నాకు తెలియకత్తో వాసి ఓని ఊడాటి ఈ గూడుకు వాసి ఓని ఊడాటి జరికెచ్చండి బారాల కెచ్చని చెత్తుకు మరి యేసుక్రీస్తు ఆ నాటుడు దీన్ని తాగుతో ఆ నాటుడు జీవితం మొత్తం కెత్తో ఆ నాటుడు అనుకుంటే వేళ నా జీవితం బేను తెలియనుకుంటే వేళ కానీ దేవుని తెలుసు వాడు దేవుడు కనుక వానికి తెలుసు వాడు బెస్స తలుపుతుండో మరి ముత్తుపని తీస్తా గింజరి తలుపుతుండో అసకే నాకు ముత్తులో ఇల్లు అని దొరికెత్తే
ಅದಕ್ಕೆ ಅವನು ನಿಮ್ಗೆ ಎತ್ತದಿ ನಿಜಮೇ నీకు ఇంజ మంది నడుగుడు నీ ముత్పలు అయ్యి ఉంజరు దేవుడికి ఎత్తస్కి అది ఆశ్చర్యపడుతుంది ನಿಮ್ಮ దేవుడి మాటకి ఎత్తను ఆశ మీనింజరే తెలుసుకుంటా ఓండే క్రీస్తు తెలుసుకుంటా అనమాట తెలుసుకుంట ಭಯ ಇಂಜ ಬಾತ್ತುಂಗದೆ ಅದು ಏರು ತೋರಣಕ್ಕಾಗ ಒತ್ತೆ ಆ ನುಯ್ದಾಗ ಆ ಕುಂಡತ್ತಿನ ಬಿಡಿಸಿ ವಾಟಿ ಎಂಜಿ ஒரு నాటినోరికి కెచ్చంది వాసి ఊడటి వాడు క్రీస్తే భారత్కు నా గురించి వాడు తెలియకెత్తావు వాడు క్రీస్తు అయ్యండే మీరందరూ వాసి ఊడటి భారత్కోండు మంచి మంచి మాట కెచ్చను నా జీవితం వాడికి ఎత్తావు అందరికి కెచ్చం ఇక మన ఊడుకు మన ఆ నాటుడికి బెచ్చో బాధ బెచ్చో సమస్య మంచి మందొచ్చు భారత్కి ఒర ముత్తుపల సక్రమంగా ఇల్లు తర్వాత ఆ నాటోరు కూడా మరి సినసూపు ఊడరు మందొచ్చు అందుకని ఆ నాటోడు కూడా మరి మధ్యాహ్న పూట మరి ఆ ఏరు తోరణకు వస్తే అసలు బేను మన్నోరించారే అలాంటి పరిస్థితి చాలా బాధ సమస్య మందొచ్చు ఏరు కూడా ఇల్లే అయినా కానీ అది బాతుంటే అవన్నీ విడిసి వత్ ఇతుకు దాని కుండతిని విడిసిస్తే దాని బాధ దాని సమస్య మొత్తం విడిసి వాటి చూడండి యేసుక్రీస్తునಗ మాట ಜ್ಞಾಸ್ತಸ್ಕೆ మరి ఓండే దేవుని తెలుస్తస్కే మరి ఆ కుండతిని విడిసి వాటిస్తే ఇతుకు దానికి మందని దానికి డబ్బేసరి మందొచ్చు లేకపోతే లోను ఆ ఏరు అవసరం మందొచ్చు అక్కని సరే అది ఆ కుండతిని విడిసి వాటిತ್ತು దానికి బాధ మొత్తం వేళ ఆ బాధ మొత్తం మరిగేస్తే భారతకు క్రీస్తుని కలితే కాబట్టి దేవుని కలితే కాబట్టి అవన్నీ విడిసి వాడేసి మరిగండి ఆ కుండతిని అగ్గే వాడేసి నారు మెరితే ఓ నారంజి ఆ నాటు అందరికి ఎత్తే బేలాయించరే మీరు వాసి ఊడాటి వాసి ఊడి ఓని నమ్మాటి ఇంజరే వాసి ఊడాటి ఇంజరే సాక్ష్యం కచ్చుంది మరి సమరయ ఆ నాటుడి సాక్ష్యం కచ్చుంది కుశల కబరికి కచ్చుంది మరి ఓండే క్రీస్తు ఓండే యేసు క్రీస్తు ఇంజరే ఓ నాటం కంచి అందరికి కచ్చుంది ఒకటి దాని బాధ సమస్య మొత్తం పక్కది పట్టింది ఇంజ బాత్తం కదే దేవుని సేవతం ఉంది కుశల కబరికి కచ్చుంది నాటం కంచి నన్ను క్రీస్తుని నన్ను ఊడుతాను ఓ నేను కలుపుతాను మీరు అందరూ వాసి ఊడట్టి ఇంజరికి కచ్చుంది మరి నాడు నీ సమస్య బాత నాడు నీకు సమస్య మనకే మనిషి దశకే సమస్య మందగా ప్రతిరోజు బాధ సమస్య అంతా కుటుంబం అంతా ఆరోగ్య సమస్య అంతా తర్వాత డబ్బుకిన సమస్య అంతా మరి భూమి సంబంధించిన సమస్య అంతే రకరకాల సమస్య అంతా కానీ దేవుడికి మన రక్తస్కే దేవుడి మాట మనకి ఆస్తస్కే అవన్నీ మనకి గుర్తువరవు భారత్కు మరి దేవుడి మాట అలా మంత ఆ దేవుడే మనతో మత్తస్కే మనకి ఇంక బాగా సమస్య ఓండేగా మొత్తం మనం అన్ని సమస్య తీరుస్తుంది ఓండే కదా ఓండే మనకి అన్నీ ఈసునే కదా మన సమస్య బాత ಇಲ್ಲ ఓన మత్తస్కి మనకి బాగా సమస్య మన్నం ఈ నాటుడంతే యేసుక్రీస్తుని ఒకటి ఓన మత్తస్కే ఓన గురించి క్యాస్తస్కే ఓండే క్రీస్తు ఇంజరే తెలుసుకుంటస్కే ఆ కుండ తినే అవి విడిసి వాటి నాటిని దెమ్మిరి దేవుని మాట కెచ్చంది అది క్యాన్స్త మాట అందరికి కెచ్చంది మరి ನಿಮ್ಮ సాక్ష్యం కెచ్చనేనే నీ సాక్ష్యం మరి మీ లోను మీ బంధువులకి చుట్టకి అందరికి కెచ్చనేనే నీ సాక్ష్యం మరి కుసిరి గారికి కెచ్చనేనే మరి ఇదే మంచి సమయం మన సాక్ష్యం కెత్తడానికి భారత్కు మనకు ఒకటే బతుకు ముందే రెండో బతుకు మనకి ఇల్లే మరి దేవుడి మాట కెత్తడానికి దేవుని సాక్ష్యం మనం పంచుకుందానికి ఇదే మంచి సమయం మనకి మనడు బేలామత్తాడు మరి బేల మన దేవుడిని నమ్ముతాడు ఇందరే మనడు సాక్ష్యం కెత్తవాలి మన సాక్ష్యం కెత్తకు చాలు వారు తెలుసుకుంటారు వారికి మీరు వాసి ఊడాటి మరి వాసి మీరు వాక్యం చదవాటి దేవుని మాట క్యాన్జాటింజరే వారిని మీరు ఆహ్వానించటి వారు వెయితారు వారు వాసి మరి దేవుడిని వారు తెలుసుకుంటారు మరి మొదటిగా మనకి క్యాస్తాడు వాసి ఊడటం ఇదికు మరి దేవుడ గంజి దేవుడి మాట కేంచి వాడిని తెలుసుకుంటాం ఆ నాటుడు తెలుసుకుంచి ఆ నాటినరు అందరికి ఎత్తే వారందరూ ఓ నూడినకి వాసన రుచి రెండవ మాట వాడు ఓడుకడ
ಆ ನಾಟೋಡು ಬೆಸ್ಕತ್ಕು ಓ ನಾಟನ್ ಕತ್ತೋ ಶಿಶುರ್ಕು ಅಗ್ಗೆ ಮತ್ತರು అసకే శిశువుకు తలుపున్నారు బాధ తలుపున్నారు ఎత్తుకు 31 నుంచి 38 వరకు. మరి దూడ గురించి తలుపున్నారు. బోధకుండా దూడ తిన్ను ఇంజోరే బతుములు ఆడేవారు మొత్తం దానికి ఉండు నన్ను తినడానికి మీకు తెలియో దూడ ఒరటి నాకు మిందే ఇంజోరే ఒరికి ఎత్తో ஒரு వాసి దూడ తిమ్ము బోధకుండా ఇంజోరికి ఎత్తస్కే మరి నన్ను తినడానికి మీకు తెలియ దూడ మిందే ఇంజోరే ఒరికి ఎచ్చను ಅಸ್ಕು ಒಂದು ಶಿಶುರ್ಕು మరి ಬೇಡ ಒಂದು ದೋಡ ತಚ್ಚಿತ್ತರು ಬೇಲ ಎಂದರು అనుకుంటారు మొత్తం. కానీ యేసుక్రీస్తు బాధకెత్తను ఎత్తుకు ఇక మన ఊడుకు 34 వచ్చినతే ನಾನು ರೊತ್ತೋನೇನಿ ಇಷ್ಟ ತಿನ್ನು ತುಂಗಿ ఓండు నాకిత్త పందిని పూర్తిగా నెరవేర్చటమే నా దోడ ఆశ మిందే ఇతుకు మరి తప్పెత్త దేవుడు అని రొత్తం ఓడికెత్తవన్నీ పూర్తుంగటం ఓడికెత్త ఆజ్ఞాపేసి సేవతుంగి ఓని మాట నెరవేర్చటం ఆ సేవతుంగి ఓని పందిని పూర్తిగా నెరవేర్చడమే నాకు దోడాసి మింది దొరికొచ్చడం ఇతుకు అందరూ రచన పొందవాలి ఎంజోరే ఆ భారం మనం మిందే యేసుక్రీస్తున్నాను దేవుని మాట మనకి ఎత్తనస్కే మరి దేవుడి పని దేవునస్కి మనకి ఒకసారి మరి కరివేస్తాడు కూడా మనకు మన్ను అయ్యో ఈ గూడటి మనడు మత్తయి 4:4 మన ఉడుకు అది వంతే బేలామంతే నేను చదువుతాను మత్తయి కుశలు కాబట్టి 4వ అధ్యాయం 4 వచ్చినట్టే మనుషుండు ఆ రీతి మాత్రమే అయ్యగోని దేవుడి పావుటి నుంచి వాదని ఒరొర మాటతే బతికితో ఇంజి రాసి మిందే కదా ఇంజరే జవాబు యేసు తీసుకొచ్చున్నావు ఎందుకు దేవుడి పావుటి నుంచి వాదని ఒరొర మాటతే మన బతికితాడు చూడండి శిశురుకు మనం ఈ లోక సంబంధించిన దోడ తినవరు అనుకుంటారు మొత్తం దోడ తినరు కచ్చరు మొత్తం కానీ యేసుక్రీస్తు దోడ బాత ఎత్తుకో చాలామంది ఆత్మ రచన పొందవాలి మరి యేసుక్రీస్తు నాకు వాదవాలి ఇంజరే వానికి కరివేసి మత్తే ఇదికు దేవుడి పని పూజ దుంగటం కుశల కబడి అందరికి ఎత్తటం అద్దు వానికి ఆ కరివేసి మీద దేవుని సేవతే భారం ఎత్తదు వరకు మీద అనమాట దేవుని సేవ భారం ఎత్తదు మీద అనమాట ఇక మండు దాటే మన ఊడికి 35 వచ్చినట్టే 35 వచ్చిన చదువుతాను విత్తన వీతి 4 నెలలకు అత్తపాయ కోత కొయ్తాడు ఇంజి మీరు కచ్చినారు కదా ఇద్దో నన్ను మీకు కచ్చినాను కొయ్యదనానికి ఇంజే పొలాతే పంట పండి మిన ఇంజి పారగత మూడాటి కొయ్యదనానికి పంట పండి మింది ఇక మన ఊడతాడు దేవుడి పని పూర్తుంగటం వెతుకు కొయ్యదనానికి పంట పండి మింది మన పంట పడతాసుకే కనీసం 4-5 నెలల తర్వాత మన పంట కొయ్తాడు మరి యేసుక్రీస్తు బాధకొచ్చినాం పంట పండి మిందిగా యేసుక్రీస్తు అద్దెకొచ్చినాం 4 నెలలకు అత్తపై మన కొయ్తాడు కానీ ఇక ఊడుకు నన్ను మీకు వచ్చినాను కొయ్యదనానికి ఇంజే పొలాత పంట పండి మినా మరి పంట తిని కొయ్యదన ఉండు ఓని కూల్దిని ఎంచి పంట తిని బిస్కెట్కి మందని బతికిన శాంక తాజితో ఇటుకు పంట కొయ్యదనానికి పంట మిందే కానీ కొయ్యదనరు ఇల్లోరు ఇంజరే ఓ శిశురు కింద కెచ్చను మరి కొయ్యదనరు ఇల్లోరు మరి కుశలికి ఎవరికి ఎత్తనోరు ఇల్లోరు ఇంజరి కూడా చాలామంది ఈ దేశాతే ఇక వేరే దేశాన్ని చాలామంది మరి దేవుని కుశలి కాబట్టి కేంజీలో వారు మీనరు మరి ఊరకు బేన దేతాం మరి పంట ఒకటి కాలకే మిందే కొయ్యదన పంట ఆలకే మిందే అది బిస్కెట్కి మందన పంట ఒర్రసారి నిమ్మ కొయ్యకు ఆ పంట బిస్కెట్కి మంతే ఇతుకు ఒరసారి ನಿಮ್ಮ ರಚನೆ ಬಂತಕು ನಿಮ್ಮ ಬಿಸ್ಕೆಟ್ಗೆ ನಿಮ್ಮ ಬದುಕಿತಿ దేవుటది ನಿಮ್ಮ ಬಂತಿ ಅದೇ యేసుక్రీస్తు కచ్చనం అన్నమాట బాయిదను పంట తిని కొయ్యదనోడు ఓన్ని కూల్దిని ఎంచి పంట తిని బిస్కెట్కి మందని బతికిన శాంక తాయిస్తో తాయిస్తుండాలి ఆ పంట మన లోన్ తెచ్చి మాడు తింటాడు బతకనానికి అయ్యో వాళ్ళకే కుశలి కాబట్టి మనడు ಕೆತ್ತಸ್ಗೆ ಬೇಡದಕ್ಕೆ ರಚನೆ ಬಂದಿತಾರೋ ಊರು ಬಿಸ್ಕೆಟ್ಗೆ ಬದುಕಿ ಮಂತು
ನಿಮ್ಮ ಕೊಯ್ದ పంట మరి బిస్కెట్కి మంతే ఆ పంట బెగమంతే పరలోకత మిందే పరలోకతే ఆ పంట పరలోకం నుంచి వత్త పంట రచన అది బిస్కెట్కి మంత అనమాట, బిస్కెట్కి మంతే. అందుకని లెక్కచ్చును మరి పంట విత్తోండు మరి పంట కొయ్తోండు ఇరువురు విత్తన వీతనోండు పంట కొಯ್ದನೋಂಡು ಇರುವರು ಕಲಿ ಕುಸಿಲ್ದೆ ಮಂತೋರು, ಇರುವರು ಕಲಿದು ಕುಸಿಲ್ದೆ ಮಂತೋರು. ಇದಕ್ಕೆ ಬೇನಾದಕ್ಕೂ ವಿತ್ತನ ವಾಡ್ತಾರೋ పంట వాడుతాడో అలకు బేనదకు అలాగే బేనదకు పంట తిని కొయ్సి లోన్ తీతాడో ఓ సంతోషంగా మంతారల్లే భారత్కు పంట తింటారు. నేను ನಿಮ್ಮ కుశల కబరికి ఎత్తనే నాటి రోజు ఇంకా వేరే నెల వాసి ఒకవేళ సంఘం స్థాపిస్తుండే ఆ సంఘం మొదలిస్తుండే దేవునికి వందనాలు. భారత్కు ఓ రన్నలు పోను ఒక విత్తనం వాడుతో ఇంకో రన్నలు పోను వాసి ఆಗ సంఘం మొదలిస్తాం. మరి ఇరువురితే మరి కుశలి మంతే, ఇరువురి హృదయ అయితే కుశలి మంతే. వారికి ఒక ఇరువురు దేవుని పని వారు తుంపుతారు. కాబట్టి మాడిగా ఊడ్కు మరి బిస్కెట్కి మందన బతుకు వాళ్ళకే ఓనగా కుశలి మంతే, నమ్తోనికి మంతే కుశలి వాళ్ళకే కుశలి కాబట్టి కెత్తోనికి కుశలి మంత కుశలి కాబట్టి కెత్తోని మంతే మరి నమ్తోనికి మంత. మరి ఒక విత్తనం వాటుకు మరి ఒక ఏరు దోషతో ఇంకొరు విత్తనం వాటితో ఒక నాంగిరొట్టుతో మున్నే కానీ దేవుడు మరి పంట ఇస్తుంది మన కీతో మన బెగ్గుడతారు ఎత్తుకు. మరి 1 కొరింథీ మనడు 3వ అధ్యాయం మనం ఊడతాడు. 1 కొరింథీ మనడు 3వ అధ్యాయం మనడు ఊడతాడు 6 నుంచి 9 వరకు మనం ఊడతాడు. ఆಗ పౌలుకి హెచ్చరు మనతో పంట ఏదైనా దేవుడే ఒక విత్తనం వాటుకు తర్వాత ఒక ఏరు తోసుకు మరి పంట ఏదైనా దేవుడే దగ్గరికి హెచ్చరు మనతో. అవును మరి కొయ్యదనకు పంట వాసమిందే మరి కొయ్యదనరు బేనూరు ఆ విత్తనం వాడినది బేనూరు తర్వాత ఆ పంట తిని లోన్ తత్తున్నది బేను ఇదికు కుశలి కబురు కెత్తనది బేను మరి నమ్మనది బేను ఊడటి. మరి మనకి ఫలితం బెగ్గమైంది, మనకి ఫలితం పరలోకతమైందే. మరి దర్శనకు 22:12 మిందే ఇద్దో నన్న జబ్బుని వాసనాను ప్రతి వాండు తుంక్త పనుగిని పేసి ప్రతి వానికి నన్న ఈదని ఫలితం నాతోటి వేయితే దేవుటక మిందాలి ఫలితం దేవుడు వాసి ప్రతి వాడు తుంక్త పనిగిని పేసి ప్రతి వానికి నన్న ఈదని ఫలితం నా తోటే వేయితే ఆ ఫలితం ఇతడు ఓండితో మన తుంక్త పనిని పేసి ఆ ఫలితము ఓండితో మనకి ఒకసారి మన బెచ్చో పని తుంకని సరే దేవుని సేవ తుంకని సరే ఒకసారి ఫలితం ఇతడు మొన్న బేర ఈ లోకత్ మరి మనుషులకు బరన నేను గిట్ట బిల్లురు బేల లేకపోతే నీకు నీ సేవ సరే ఫలితం ఇస్తుంది నేను 3 బిల్లుని బేల కానీ దేవుడు వాసన ఓండు నీకు ఫలితం ఇతో నిజమంత ఫలితం ఓండితో నీవు తుంగతో పని నిలిపేసి ఓండు ఫలితం ఈతో ఆ ఫలితం మీద నుండి దేవుండే అది పరలోకతే ఫలితం అన్నమాట. అందుకే దేవుడికి ఎత్తాం మరి కొయ్యదనకి పంట వాసం మిందే ఏం జరిగచ్చు ఓ శిశురుతో కెచ్చను కుశలి కాబట్టి కెత్తవాలి ఏం జరిగచ్చను నన్ను చదువుతానిక. దాని తర్వాత మా డూడ్కు మరి ఫలితం పరలోకత మింది మా డూడతాడు. మరి కొయ్యదనకి పంట వాసి మింది కాబట్టి మరి బెచ్చు మంది ఆ పంట తిని కొయ్యదనకి లేకపోతే విత్తన వాడడానికి మరి బెచ్చు మంది అయితే ఇందుకు దేవుని సేవ చాలా అవసరం మిందే, దేవుని సేవ అవసరం మిందే కాబట్టి ఆ సేవతో బెచ్చు మంది దాని సిద్ధంగా మిని దేవుని తలపున వారికు వాళ్ళ కుశలు కాబట్టి కెత్తనోడు తర్వాత నమ్ముతోడు ఒక ఎవరు కుశలది మంతురాలు ఒక రోజు వారికి ఒక విత్తనం వాడితో తర్వాత అది పంట పండిద్ది. కాబట్టి మరి కొయ్యదనకి పంట వాసం మీదే కానీ కొయ్యదనూరిలో కాబట్టి చాలామంది సేవకులు కావాలి. నాటి రోజు కూడా చాలామంది సేవకులు కావాలి. ఈరోజు ప్రాంతం కావాలి. ఈ దేశத்து గురించి ఇంకా అనేక మంది చాలామంది ఈ లోకత కూడా చాలామంది ఇంక తెలుసుకుండేవారు యేసుక్రీస్తు దేవుడి కూడా తెలుసుకుండేవారు కనుక మనడు ఆ కుశల కాబట్టి ఎత్తని సేవత మనడు మనందరం మందవాలి.
వాళ్ళకి మూడోదిగా మండు ఊడుకడ మరి లోకతిని కాపాడినోడు మరి రక్షకుండా ఇస్తుంది మండు ఊడకడ. ನಾನು చదవనాను 39 ನಾನು చదవనాను. ನನ್ನ ఇంజేడుదాకా తుంక్తమంత నాకు తెలియకెత్త ఇంజి ఆ నాటుడికెత్త మాట పేసి చాలా మంది సమరిరుకు ఓని పుర్ర నమ్మకం తాస్తారు. ఒకటి యేసుక్రీస్తు కెత్త మాట అవన్నీ క్యాస్తస్కే ఆ దంజి ఆ నాటుడి కెచ్చుంది ఆ నాటే నాకు తెలియకెత్తో ఇంజడి దాకా తుంక్తమంత నాకు తెలియకెత్తో ఇంజర సాక్ష్యం కెత్తనస్కే చాలా మంది వని సమరిరుకు యేసుక్రీస్తుని పుర్ర నమ్మకం తాస్తారు. చాలా మంది యేసుక్రీస్తుని పుర్ర నమ్మకం తాస్తారు. కాబట్టి ஒரு உனக்கு வாசி ஒரு நாட்டு மந்தவாளின் ஜெரு கோருக்குட்டோர் அஸ்கே உண்டு 2 రోజుకు అగ ఆంతో ఒకటి ఒరందరు వాసి ನಿಮ್ಮ ಮನಾರು ವಾದವಾಲಿನ್ ಜೊರೆ ಒನ ತಳ್ತು తప్తస్కే యేసుక్రీస్తు ఒక నాటంజి 2 రోజుకు మొత్తం 2 రోజుకు మంచి అగ ఒక చాలా బోధిస్తాం. కాబట్టి ఓరు ఓనగ వాసి ఒక నాటి మందవాలింజరు కోరుకుంటారు అస్కే ఉండు 2 రోజుకు అగ ఆంతో అగ ఓని బోధ క్యాన్స్త దీవు మంది ఓ నమ్ముకుంటాం. యేసుక్రీస్తుని మాటకేంచి వారందరూ నమ్ముకుంటారు. బైబిల్ది కూడా మింది కదా బేలా మీద ఎత్తుకు వాడు కుశలి కబుట్టే మనకి మరి నమ్మకం ఇస్తుంది మిందలే మన ఊడుకు రోమపత్రిక 1:15 బేలా మీద ఎత్తుకు మరి నమ్మకైతేని పేసి నీతిమంతుడు బెస్కెట్కి బతుకున్నాం ఇంజి రాసి మత్తాటు ఆ నమ్మకం దేవుడి కుశల కబురు దోరింపినే తెలియపరుస్తుంది. మన నమ్మకం బేలా వేతలే దేవుడి కుశల కబురిని దోరింపినే వేతలే మన బెస్కత్కు కుశల కబురికి ఏం ఇస్తాడో అసలు మనకి నమ్మకం అయితే ఉండే దేవుడి అయ్యో అదే బైబిల్ రాసిమింది రోమపత్రిక 1:15 రాసిమింది అనమాట. ఆ నమ్మకం దేవుడి కుశల కబురు దోరింపినే తెలియపరుస్తుంది. ఊరు అక్కడ దేవుడి మాట క్యాస్తస్కే ఊరందరూ నమ్ముతారు సమరీకి అందరూ నమ్ముతారు. ఒక సమరయ్య నాటుడు అంజి సాక్ష్యం కెత్తే ఆ నాటు రచన పొందితే వాళ్ళకే ఆ నాటుడు ద్వారా అనేక మంది సమరీకి అందరూ రచన పొందుతారు. ఊరికి ఊరు బాధకచ్చిన ఊడికిగా 42 వచ్చినాడు అస్కే ఊరు ఆ నాటుడిని ఊడి నిమ్మకెత్త మాటని పేసి అయ్యగోని మమ్మ ఓని మాట కేంజి నిజంగా ఓన్ లోకతిని కాపాడనోడు ఇంజి నమ్మనం అసలు ఆ నాటుడిని ఊడి ఊరు బాధకచ్చినారు నిమ్మకెత్త మాట పేసి అయ్యగోని మమ్మ ఊడి ఊరి నమ్ముతామమ్మ ఓని మాట కేంచి మమ్మ నమ్ముతాము ఓండు ఈ లోకతిని కాపాడినోడు ఓండు ఈ లోకతిని రక్షిస్తున్నోడు ఇంజరే మరి లోకతిని కాపాడినోడు ఓండే లోకతికి రచ్చకుండా ఓండే ఇంజరే ఒక సాక్ష్యం కచ్చున్నారు. మరి యేసుక్రీస్తు దేవుడిని తెలుసుకుంటేనే ఈ గూడటి బెస్కత్కు ఆ సమరే నాటోడి యేసుక్రీస్తు దేవుడిని తెలుసుకుంటారు ఓ నమ్ముతారు. కుశలకి ఎవరికేంచి ఓ నమ్ముతారు. మరి ఆ సమరే నాటోడు సాక్ష్యం చాలా గొప్పది. భారత్కు ఒక నాట్యం కంచి అందరికి ఎత్తే పాప ఆ నాటుడికి మరి సిగ్గు మందొచ్చు లేకపోతే బాధ మందొచ్చు అంత మున్నే ఆ నాటే బతకలేదు. కానీ నిజమత్త క్రీస్తుని మరి కలితస్కే ఉండే దేవుని తెలుసుకుంటస్కే ఆ నాట్యం కంచి మరి ధైర్యం కెత్తే అందరికి ఎత్తే ఉండే యేసుక్రీస్తు ఆస్మిన వాసి ఓడటి దొరికెత్తే అసలు ఊరందరూ వాసి ఓ ఊడి ఓ నాటని తీసోసి ఓని మాట అంతకేంచి ఊరందరూ చాలా మంది దీవ మంది నమ్ముతారు ఆ రోజు. మరి ఊరందరూ కూడా మరి దేవుని మాట కేంచి నమ్ముతారు. నేను నీ వంతు నా వంతు వత్తే మన సాక్ష్యం కెత్తనే వంతు వత్తే దేవుని కుశలి కబురికి ఎత్తని వంతు వత్తే మనకెత్తవాలి. దేవుని మాట మనకెత్తవాలి. దేవుని సాక్ష్యం మనకెత్తవాలి. బెస్కెట్కి మనకెత్తరికే మందవాలి. నేను ప్రయాణం తుంకను సరే నేను పందెగ అతకను సరే నీ సాక్ష్యం కెత్తవచ్చు. నువ్వు కుశలి కాబట్టి దేవుడికి ఎత్తవచ్చు. మరి ఆ సమరీ నాటుడు కూడా ఆ కుండ తినక విడిసి వాడితే ఆ నాటం కంచి
ಕುಸಿಲ್ ಗಬರ್ ಕೆತ್ತ ಓಡಾಟ ఒకవేళ మరి దేవుని నమ్మకుండా మీరేనే మరి ఈ నాటుడు గురించి నిమ్మ చదవ మరి తెలుసుకుని మరి దేవుడి మాట నిమ్మ క్యాన్జా మరి వాసి కూడా నిమ్మ వాసి ఊడి మరి మందిరాತ್ కంజి దేవుడి మాట కేంజి నిమ్మ కూడా నమ్మాయించని నన్ను తలపన పరికు యేసుక్రీస్తు మరి దేవుడు అసలు మొత్తం ఈ లోకత్ మొత్తం వాసి నీ శంక నా శంక ఆ శిలువ పరి నెత్తురు కారుస్తాం డొల్లించి మరి 3వ రోజు గిరుడి తేత్తాం వాడు మళ్ళీ వాదన దేవుని కూడా విన్నావు కాబట్టి మరి మన ఓనిపరి నమ్మకం రాసి మనడు మరి రచన పొందవాలి. ఒకవేళ రచన పొంది మీనే మరి పంట కూడా మరి కొయ్యడానికి సిద్ధంగా ఉంది. దేవుని కుశలి కాబట్టి ఎత్తడానికి చాలా నాకుమినా చాలా దేశమైనా ఒక దేవుడిని నేను కరుక్కు ನಿಮ್ಮ ಒಂದು ಸೇವಕ ದಾವಲಿಂದ ಕರುಕ್ಕು ನಿಮ್ಮ ದೆಮ್ಮೆರ ನಿಮ್ಮ ಒಂದು సేవకు వాదవాలి దేవుడు కనెక్ట్ వారికి పంట చాలా మంది పంట కొయ్యిన ఇల్లు కాబట్టి దేవుడు మన వాక్యం మనం దీవిస్తూ వాడు 3 మాట మనకి క్యాన్స్తాడు సమరే అంశం బాధ్యతకు సమరే నాటోడు నింత ఒక నాటోడు అందరూ దీపి మంది రచన పొందుతారు. మరి సమరే నాటోడి సాక్ష్యం మనకి క్యాన్స్తాడు. మొదటిగా భారత నాటుడి మరి వాసి ఊడాటి ఊడి నమ్మాటి జరిగారు. రెండోదిగా మనకి క్యాన్స్తాడా మరి కొయ్యదిన పంట చాలా మంది మరి ఆ పంట కొయ్యదినూరు కావాలి. ఇటుకు కుశల కబురికి ఎత్తడం చాలామంది కావాలి అవసరం ఉంది. దేవుడు నిన్ను కనుక్కునిమ్మా నేను వర్రా వాళ్ళకి చాలామంది మాట కేంద్ర రచన పొందుతారు. మరి లోకత్తుని కాపాడినోడు దేవుడు ఓనే ఏంజరే తెలుసుకో. మరి లోకత్తుని రచిస్తున్న దేవుడు యేసుక్రీస్తు దేవుడు ఓనే దేవుడు మరి ఓనకి రచన దొరికి తింజరే నేను నిమ్మనం తెలుసుకుంటాడు. ఒకటి సమరయ నాటుడి దానికి బాధ అంత వనిగెత్తే యేసుక్రీస్తు వార్త కెత్తే పోని మాట ಕೆತ್ತನಕ್ಕೆ ಮಾಡು ಬೆಸ್ಕರಿಗೆ ಮಾಡು ಸಿದ್ಧಂಗೆ ಮಂದ పోని మాట ಕೆತ್ತನಕ್ಕೆ మనసు బెస్కి సిద్ధం మందవాలి అలా మందవరెత్తుకు దేవునికి శాంతితో నన్ను కూడా ప్రాంతికితాను నేను కూడా చాలామంది క్యాన్స్తారు వారందరికి ఎవరైనా క్యాస్తున్నాను వాళ్ళకి వారం రోజుకు వేరు మీద క్యాన్స్తారు వారందరికి నన్ను కూడా ముందే ఎవరైనా క్యాస్తున్నాను మీరు ప్రాంతం కాబట్టి వాళ్ళకి ఈ వెనెలరీ లైవ్ ప్రోగ్రామ్ కూడా మంచి మున్నెడు తేవాలి. చాలామంది తెలుసుకుండవాలి యేసుక్రీస్తు దేవుడిని తెలుసుకుండవాలి. ఆ రోజు సమరయ నాటే ఆ నాటుడు అందరూ దేవుని మాట కేంచి వేళ తెలుసుకుంటారు. వాళ్ళకి చాలామంది తెలుసుకుండవాలి మీ ప్రాంతం కాబట్టి. వాళ్ళకి మరి కరోనా వైరస్ కూడా చాలా ఎక్కువ అవసరం ఉంది కాబట్టి మీరందరూ చాలా జాగ్రత్త మందటి మరి మాస్క్ బత వాటి మీరు బయట మాస్క్ వాడటి తర్వాత కై కూడా బెస్కరికి శుభ్రంతం కూడా మందటి చాలా జాగ్రత్త మందటి మరి దేవుడు మనందరూ కాపాడితో మరి నన్ను చిన్న ప్రాంతం నన్ను ప్రాంతం నన్ను ముగిస్తాను. దేవా నీ కొందనాకి వచ్చినానయ్యా నేను వెచ్చ గొప్ప దేవుడిని దేవా నీ కొందనాకు దేవా ఆ నాటే మరి సమరయ నాటే ఆ నాటుడి నీ మాట క్యాన్స్తే దేవా కేంజి నాటోరికి సాక్ష్యం కెత్తే దేవా వాసి ఓడటిన కెత్తే ఆసుకు వారందరూ వాసి ఊడి నీ మాట కేంజి వారు నమ్ముతారు దేవా మరి బేనత్కు మరి నిజమత్ దేవుడు బేనో అని చెప్పి తెలుసుకుందానికి మరి ఓడరు వినరో వారితో నేను తిరిగానైనా నిమ్మే దేవుడి వాళ్ళు తెలుసుకునేవాళ్ళు నీ మాట అందరూ వాళ్ళు తెలుసుకునేవాళ్ళు దేవా వాళ్ళకే మరి కొయ్యదనకి పంట చాలా మంది దేవా మరి కొయ్యదూరు కావాలి కనుకనైనా చాలామంది కుశల కాబట్టి అతనికి చాలామంది నిమ్మ మరి ఈ లోకత్కి ఈ దేశత్కి మా ప్రాంతం నిమ్మ రోము దేవా సాయంత్రంలో వాళ్ళకే దేవా మరి ఈ లోకతిని కాపాడిన నిమ్మే ఏం జరేవు ఆ నాటిన అందరూ సాక్ష్యం కెత్తా దేవా ఆ రోజు నేను మమ్మ కూడా సాక్ష్యం కెత్తనాను దేవా అవును దేవా నిమ్మే రక్షకుని ఈ లోకతిని రచించిన దేవుడు నిమ్మే ఏం జరి మమ్మ సాక్ష్యం కెత్తనాను దేవా సాయంత్రం బట్టి తెలుగులో వారికి అందరూ కూడా మమ్మల్ని తెలియకెత్తడానికి సాయంత్రం ప్రాంతం దేవా దేవ వాక్యం ఎంత నానిని అలాగే ఊడ్తా మరి అక్కలో అందరూ నీకైతే కప్పిస్తున్నాను ప్రార్థన చేసి పెడుతున్నాను దేవా ఆమేన్ అందరు కొందరు నాకు దేవుడు మీ అందరిని దీవిస్తాను.